여름 필수템 4가지 리뷰 영상입니다. 휴대용 선풍기, 구강세정기, 미니 냉장고, 그리고 청소기 안테나의 사용 후기를 담았습니다. 5위입니다. 시원함을 넘어선 쾌적함을 경험하세요. CCAGU 휴대용 선풍기가 35% 할인된 25,900원에 강력한 냉각, 저소음, 편리한 무선 사용까지 지금 바로 만나보세요. 4위입니다. 놀라운 혜택, NICESUN 휴대용 구강세정기를 파격 할인가로 만나보세요. 자외선 살균 기능과 5개 노즐 팁으로 더욱 건강한 구강관리를 경험하세요. 64% 할인된 가격으로 지금 바로 득템하세요. 3위입니다. 캠핑의 즐거움을 더해줄 큐엘로 캠핑 냉장고 44% 파격 할인가로 27만 5천원에 만나보세요. 차량용, 휴대용으로 어디든 간편하게 신선함을 오래 유지해주는 미니 냉장고를 지금 바로 득템하세요. 2위입니다. 까사만 물걸레 청소기 시즌2가 놀라운 가격으로 강력한 성능을 가진 이 제품을 47% 할인된 특별한 혜택으로 만나보세요. 72,450원의 깨끗함을 경험하세요. 지금 바로 기회를 잡으세요. 1위입니다. 선명하고 깨끗한 화질을 원한다면 CN블루 프리미엄 TV 안테나 선으로 더욱 생생한 영상을 즐겨보세요. 5m 길이로 넉넉하게 합리적인 가격만 500원으로 최고의 시청 환경을 만들어보세요.